ครับ วันนี้เฮาจะมาฝึกอ่านภาษาล้านนานะครับ ตี้เขียนในแบบฉบับของกลอนแปดนะครับ กลอนแปดตลาดนะครับ ของสุนทรภู่ของทางภาคกลางนะครับ เฮามาเขียนเป๋นภาษาล้านนานะครับ ก็ในก๋านอ่านนั้นก็มันก็จะมีกฎเก๋ณฑ์อยู่พอสมควรนะครับ เพราะว่ามันมีข้อยกเว้น ข้ออะหยังเปลี่ยนแปลงอะหยังหมู่นี้ตังหลายแหล่นะครับ เฮามาหัดอ่าน เฮาก็ต้องอ่านไปต๋ามกฎเก๋ณฑ์ของเปิ้นนะครับ เฮามาดูเลยนะครับ วัน วัน 12 นะครับ มานี่อ่านไปตรงตั๋วแล้วก็บ่มีปัญหานะครับ วัน 12 เมษา ใก้นะครับ ใก้เนี่ย ตั๋วกะนะครับ เปิ้นเอาตั๋วละลอลิงนี่มาก้ำไว้เฉยๆ นะครับ อ่านว่าใก้ บ่ใจ้ใก้นะครับ ใก้นะครับ อ่านว่าใก้นะ ตั๋วละลอลิงนี่บ่ต้องไปอ่านเปิ้นนะครับ อ่านใก้นะครับ ใก้มาแล้วนะครับ ตั๋วนี้แล้วนะ ตั๋วเป๋นกำพิเศษนะครับ ปกติมันเป๋นตั๋วแลนะครับ ตั๋วแลใส่ตั๋ววะตังลุ่มนี่ก็เป๋นเสมือนว่าไม้ซัดหรือไม้ขอจ๊าง ตังบนนี่เปิ้นบ่ใส่แล้วนะครับ เปิ้นอ่านว่าแล้วนะครับ อ่านว่าแล้วนะครับ บางสมัยบางตี้นี่ แม้กระทั่งพจนานุกรมของบางตี้เนี่ย เปิ้นก็ใส่ไม้ขอจ๊างหรือไม้โทตังบนนี่นะครับ ก็แล้วแต่นะครับ ในโบราณเปิ้นเขียนมาเต้าอี้นะครับ เฮาก็บ่ต้องใส่นะครับ เจิญนะครับ ตั๋วจะนะครับ อ่านว่าเจิญนะครับ บ่ใจ้เชิญนะ เจิญ ตั๋วปะนะครับ อ่านว่าปี้นะครับ เจิญปี้แก้ว มีปัญหานะครับ เสียงโทพิเศษนะครับ แก้ว โทเมือง น้องแก้ว มาแอ่วหา นี่มันมีปัญหานะครับ เข้า ปิธีนะครับ ตั๋วปะนะครับ อ่านว่าปี้นะครับ บ่ใจ้พิธีนะครับ บ่ใจ้อ่านแบบไทยนะ พิธีนะ เข้าปี้นะครับ ปอนะครับ ปี้ เสียงตีนะครับ ปี้ธีนะครับ เข้าปี้ธีนะครับ ตั๋วนี้นะครับ ตั๋วกะละโฮงนะครับ หื้ออ่านเป๋นตั๋วขะนะครับ อ่านว่าขาบนะครับ อ่านว่าขาบ ขาบไหว้นะครับ บ่ใจ้กราบไหว้นะครับ บ่ใจ้กราบไหว้นะครับ ขาบไหว้นะครับ ยิ่งใหญ่นะครับ ตั๋วเนี้ยนะครับ อ่านเสียงออกยอยักษ์เมือง ยอยักษ์ล้านนานะครับ อ่านยอนะ ตั๋วยอนะครับ เปิ้นเอายอยักษ์ไทยมาเทียบเมื่อเป๋นเขียนหื้อมันงามหน้างามต๋าบ่ได้นะครับ ตั๋วเนี้ยนะครับ ยิ่งใหญ่นา อาจ๋าระญานะครับ อาจ๋าระญา ของหมู่เฮานะครับ ในภาษาล้านนานั้นน่ะ สมัยก่อนนี้ ตั้งแต่มีแรกเริ่มเดิมทีนะครับ ตี้มันมาจากไอ้ภาษาฝักขามนะครับ ก็พัฒนามาเป๋นอักษรล้านนานะครับ เอามาใส่ในวรรคนะครับ เมื่อเอาไปใส่ในวรรคนอกวรรคแล้ว มันบ่มีตั๋วหะนะครับ ตั๋วหะมันยังบ่มีเตื้อ เปิ้นใจ๊ตั๋วละนี่แตนนะครับ เขียนแตนเสียงตั๋วกำในภาษาล้านนานะครับ เปิ้นจะใจ๊ตั๋วละนะครับ ตั๋วละเนี่ย ถ้าเป๋นบาลีอ่านว่าเรานะครับ อ่านตั๋วไทยก็อ่านว่าเรานะครับ แต่อันนี้มันเป๋นกำเมืองนะครับ ตั๋วละเนี่ยออกเสียงฮอนะครับ ตั๋วฮอนกฮูกนะครับ หมู่ ของหมู่เฮานะครับ ตั๋วตะนะครับ ตั๋วตอเต่านะครับ ตั๋วเนี้ย บ่ใจ้ตั๋วทอทหารนะ เปิ้นเอายืมทอทหารมาเทียบบ่ได้นะครับ อ่านว่าตี้นะครับ อ่านว่าตี้นะครับ เขาอิงนะครับ อ้างแต๊ ตั๋วตะนะครับ เสียงตีนะครับ อ่านว่าแต๊นะครับ แต๊เนอนะครับ เนอ คูนะครับ ตั๋วกะ กะละโฮงนี่อ่านเป๋นตั๋วคอควายนะครับ คอคนนะครับ อ่านว่าคูนะครับ บ่ใจ้ครูนะ อ่านว่าคู ตั๋วคออ่านว่าคอ ตั๋วเฉยๆ นะ อ่านว่าคูนะครับ ตั๋วกะนะครับ ก้ำลอลิงเนี่ย ละลอลิงเนี่ย อ่านตั๋วกะตั๋วเดียวนะครับ บ่ใจ้เคล้านะครับ บ่ใจ้เคล้า อ่านว่าเก๊านะครับ ตั๋วนี้อ่านว่าเก๊านะครับ คูเก๊านะครับ คูเก๊า เก๋านะครับ ออกเสียงจัตวานะครับ ตั๋วนี้นะครับ เก๋า ซอน แซะนะครับ พอนะครับ อันนี้ตั๋วพอในภาษาล้านนาจริงๆ เลยนะครับ ออกเสียงพอนะครับ ตั๋วเนี้ย ตั๋วพอ พอสำเภาเนี่ยนะ เนี่ย เอาพอสำเภามาเทียบนะครับ ตั๋วพอตั๋วจริง อันในภาษาล้านนาตี้ออกเป๋นเสียงพอเลย บ่ดิ้นบ่ได้เลยกับตั๋วนี้นะครับ พอ ตั๋วนี้ตั๋วจ๊ะนะครับ อ่านว่าจี๊นะครับ บ่ใจ้ชี้นะครับ อ่านว่าจี๊นะครับ จี๊แนะนะครับ มือ เย็นนะครับ ตั๋วนี้ตั๋ว อย นะครับ ตั๋วยะนะครับ ออกเสียงยอยักษ์ไทยนะครับ อ่านว่าเย็นนะครับ เย็น มือเย็นนะครับ ถามว่าเย็นมีก่อ เย็นก็มีนะครับ มันยักษ์เย็นนะ ยักษ์เย็นนะครับ ตั๋วยะตี้เปิ้นเขียนก็มีนะครับ อ่านเป๋นยักษ์เย็นนะครับ ยักษ์เย็นนะครับ บ่ใจ้เย็นนี่ครับ อันนี้เย็น เย็น ตั๋วนี้ตั๋วจ๊ะนะครับ อ่านว่าเจี๊ยบนะครับ เย็นเจี๊ยบนะครับ เสียงตีนะครับ หันก่อ เย็นเจี๊ยบ เงียบ ดัก ปิ้ง ปิ้ง เสียงโทพิเศษนะครับ เงียบ ดัก ปิ้ง อันนี้ถ้าอย่าเขียนผิดนะครับ ดัก ปิ้งนะ แก้ให้หน่อยนะครับ ดักนะครับ ดัก แก้ละ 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 ดักปิ้งนะครับ เงียบดักปิ้งนะครับ คนละนะครับ ตั๋วคะเนี่ยนะ ออกเสียงคอจริงๆ แล้วเนี่ย ตี้เปิ้นสร้างมาใหม่นะครับ แตนเอาตั๋วคอคนมาเทียบนะครับ อ่านเป๋นเสียงคอนะครับ ตั๋วคอในภาษาล้านนาน่ะ ตี้เปิ้นเทียบมาใหม่น่ะ ก็คือตั๋วนี้นะครับ ตั๋วคอดั้งเดิมน่ะคือคอระฆังนะครับ ตั๋วคะนะครับ อันนี้ตั๋วคะหางยาวนี่อ่านเป๋นเสียงคอแต๊ๆ เลยนะครับ บ่ต้องประก้ำหยังสักอย่างนะ ก็อ่านเสียงคอเลย คนนะครับ คนนะครับ คนละ ปายนะครับ ตั๋วปะนะครับ อ่านว่าปายนะครับ กับคู่ บ่าฮู้นะครับ หันก่อ ตั๋วละนะ ฮู้นะครับ บ่าฮู้เนี่ย เปิ้นเอาตั๋วละมาเขียนแตนตั๋วหะนะครับ ตั๋วเมื่อก่อนบ่มีนะครับ ตั๋วหะนะครับ เปิ้นเอามาตั๋วละมาเขียนแตนตั๋วหะกับเฮา เวลาเฮาอ่าน เฮาก็อ่านเป๋นเสียงฮอนะครับ บ่าฮู้คิงนะครับ แอบอ้างอิง เป๋นคูเก๊า หันก่อ อ่านว่าคูเก๊าเนี่ย บ่ต้องไปลั่นลิ้นนะครับ เป๋นคูเก๊า เหงาแต๊เนอนะครับ เฮาลองมาอ่านรวดๆ ดูนะครับ อ่านรวดๆ ดูนะครับ วัน 12 เมษาใก้มาแล้ว เจิญปี้แก้ว น้องแก้ว มาแอ่วหา เข้าพิธีขาบไหว้ ยิ่งใหญ่นา อาจ๋าระญา ของหมู่เฮา ตี้เขาอิง อ้างแต๊เนอ คูเก๊า เก่าซอนแซะ พอจี๊แนะ มือเย็นเจี๊ยบ เงียบดักปิ้ง คนละปาย กับคู บ่ฮู้คิง แอบ อิง เป๋นคู่เก๊าเหง้าแต๊เน่อ ครับ ลองเอาไปศึกษานะครับ ก๋านอ่านมันก็ยากพอสมควรเหมือนกั๋นนะครับ มา